మానవ తప్పిదం కారణంగా బ్రహ్మోస్ క్షిపణి పాకిస్తాన్ భూభాగంలోకి దూసుకెళ్లిన ఘటనలో భారత సైన్యం చర్యలు చేపట్టనుంది. బ్రహ్మోస్ యూనిట్ కమాండింగ్ ఆఫీసర్ మరికొందరిపై క్రమశిక్షణా చర్యలు తీసుకోనుంది. మార్చి 9న బ్రహ్మోస్ సూపర్ సోనిక్ క్రూయిజ్ క్షిపణి మిస్ఫైర్ అయ్యి పాకిస్తాన్లోకి దూసుకెళ్లిన ఘటనపై కోర్ట్ ఆఫ్ ఎంక్వైరీ పూర్తయింది. మార్చి 9 రాత్రి 7 గంటల సమయంలో ఈ క్షిపణిని యాదృచ్ఛికంగా పరీక్షించినట్లు విచారణలో తేలింది. ఈ ఘటనకు ముందు తర్వాత చోటు చేసుకున్న పరిణామాలన్నింటినీ కమిటీ పరిశీలించింది. ఈ ఘటనకు బ్రహ్మోస్ సీఓ మరికొందరు సిబ్బంది బాధ్యులని విచారణ కమిటీ గుర్తించింది. క్షిపణులను సురక్షితంగా ఉంచే విషయంలో ప్రమాణాలను పాటించడంలో విఫలమయ్యారని తేల్చింది. వారిపై చట్టపరమైన చర్యల కోసం ఉన్నతాధికారులకు సిఫారసు చేసినట్లు తెలిసింది. ఈ నివేదికకు ఆమోదం లభిస్తే బాధ్యులపై సైన్యం చర్యలు తీసుకోనుంది.